วิปัสสนาเตียะโลกาอายุตะคุคุสู้ไส้มาทาบ่าวเฉยนี้ตะคุคุโซกกายมีมะลงยาบ่าวเตียะถ่ายจีนถ่ายจีนสู้ได้เฉยนี้ตะคุคุโซกกายมีมะลงยาบ่าวเช่นสิ่งก่อสร้างที่เรียนยามาอายุตะคุคุไปสู้ใจมาทาบ่าวอาจารย์นายส่งสิ่งก่อเชื่อทาบ่าเลยอาศัยมืออาจารย์นายส่งเชื่อทาบ่าเลยพ่อพ่อป้าทาบ่าเลยสิ่งตะคุคุอยู่เฉยไปไม่สู้ใจมีอารมณ์พอทำยาใส่ใจอันพอมาเนี่ยงาเพี้ยนเจ็ดท่าบาร์เลยมีใส่ใจใส่นั้นใส่ซาใส่ที่ใส่ตีใส่ด้วยตัวเจ้าสีใส่ลูกว่าตัวตาโมหะอันลูกว่าอันตัวตาบาใส่เป็นเพี้ยนอันลูกว่าใส่บาเวงามาเขาเจตัวขนาดอันนี้เนี่ยตาเพี้ยนเปลี่ยนในจาราบาเวเป็นสิ่งกามะงาไปงาใส่สิ่งสุราไม่ใช่บ่าวเป็นสิ่งกูเวชูเมเป็นตัวเวชูเมสุบีอาจารย์เนี่ยไม่ช่วยเชียร์บ่าวอายุตะคุกุสิ่งตะคุกุช่วยเชียร์บีสู้ใจทามีส่วนเราได้แบบมาอัตตาปานิบาติอายุตะคุกุสู้ไซตะเตอลิอจินส่งไปบาอัตตนัยซงมะสู้ไซมีอาสิกกูช่อไปบาหามาปาเวလုံးဝအမဆိုင်ယုံတမဲလေးအဆိုင်ယုံတက်တက်လေးပဲစိုက်တရပါတယ်အဆိုင်ယုံတက်တက်လေးငါမပါပဲအဆိုင်ယုံတက်တက်လေးစိုက်တက်ဖို့အတွက်ကိုဖြစ်ပေါ်လာတဲ့စိတ်တွေပေါ်မှာဖဲစိတ်ကိုရှုမယ်ဆိုပြီးမရွေးချယ်ပဲညစီနာတစ်ခါရှာကိုစိတ်เบอะคันแต่มามีบีผิดแต่เบใสกูไม่สู้หามาเอาแต่ตบอเมียนเนสู้กายมุกินกินเนป้อป้อปาปาญานเนเพี้ยนเจ็บบีฉုံงงมีจิตได้หาบาเดจ้าใสตะคู่เรอสู้ใส่มาทาบาวนาจีมามีบีปอเรจ้าใสตะคู่เรอเบสู้ใส่มาทาบาวကိုကြီးမှမိပြီးပေါ်တဲ့ဒီစိတ်တစ်ခုတည်းကိုပဲစူးစိုက်မထားပါဘူးမနှောမှဖြစ်တဲ့ဒီစိတ်တစ်ခုတည်းကိုပဲစူးစိုက်မထားပါဘူးဘယ်ခံတဲ့မှမိပြီးဖြစ်တဲ့ဘယ်စိတ်ကိုမစုံတစိတ်ဖြစ်ရင်တစိတ်မဖြစ်ဘူးဆိုတဲ့တစ်ချိန်တစိတ်အနေနဲ့သာအစားထိုးပြီးချုပ်ပြောင်းနေတယ်ဆိုတဲ့တဘာဝစိတ်အမြင်နဲ့ဉာဏ်နဲ့ချုပ်ငုံပြီးဖြန့်ကျက်ပြီးကြည်တဲ့ရပါတယ်အားဆိုင်မှုကိုလျှော့ပြီးပေါ်ပေါ်ပါပါဉာဏ်နဲ့ဖြန့်ကျက်ပြီးအကဲခတ်တဲ့ရပါတယ်
ชาปามามีวิพเชเดเบสิกุมะโซดิสิเบชุเมโซวิมะยุยเชยาบาวดิสิกุเบยุยชุเมโซเยจันเนสิกุมะดิทิกะบาลิเมจันเนสิกุมะกิลิตาจากุบาลิเมบางาสิมะหุเบအခြေတစိတ်အနေနဲ့အစာထိုးပြီးချုပ်ပြောင်းနေတဲ့သဘောဖြစ်တဲ့အတွက်ကြောင့်ဘယ်စိတ်ပဲရှိမယ်ဘယ်စိတ်မရှိဘူးဆိုပြီးရွေးချယ်ရပါဘူးရွေးချယ်နေအတ္တဖြစ်နေမှာပါရွေးချယ်နေအတ္တပါနေမှာပါတဘာဝအတိုင်းလွတ်ချပြီးပေါ်တဲ့အတိုင်းအလိုက်တင်လေးညာနဲ့ခြုံငုံဖြန့်ကျက်ပြီးကြည်တယ်ရပါတယ်အတိတ်ကပြုလုပ်ခဲ့တဲ့ငါလူတင်မီညှိတွေ့ခဲ့တဲ့အဝိဇ္ဇာတဏ္ဍကံသမှုရိယအကြောင်းကြောင့်အတိယုံနဲ့နံသဘောတွေတရဆက်အစာထူပြီးချုပ်ပြောင်းနေတာပါအခုပြစ္ဆုတ်ပံမှာထပ်ပြီးဖြစ်ပေါ်နေတဲ့ယုံနဲ့သဘောပေါ်မှာငါလူတင်မီညှိတွေ့တဲ့သမှုရအကြောင်းနဲ့ထပ်ပြုလုပ်မယ်ဆိုရင်အနာဂတ်မှာဒီလိုပဲယုံနဲ့နှစ်ပါးခန္ဓာ၅ပါးဒုက္ခသစ္စာအတ္တတွေထပ်ပြီးဖြစ်အောင်မှာပါပဲတရားထုတ်တယ်ဆိုတာအကြောင်းအကျိုးတန်တရားဖြတ်တာပါပရိစ္ဆာသမုပ္ပါဒ်ဖြတ်တာပါအလုပ်တင်မီညှိတွေ့နေတဲ့တမှုရိယအောင်လေငါတမှုရိယလို့ပြန်မယူရပါဘူးတမှုရိယအောင်လေငါမလို့ရပါဘူးတမှုရိယအောင်လေခိုင်နေမြဲတယ်လို့မယူရပါဘူးတမှုရိယအောင်ငါတမှုရိယလို့ယူရင်တမှုရိယနှစ်ထပ်ကွန်းဖြစ်သွားပါလိမ့်မယ်သမှုရိယကိုခိုင်နေမြဲတယ်လို့ယူရင်သမှုရိယနှစ်ထပ်ခွန်ဖြစ်သွားပါလိမ့်မယ်။အလုပ်တင်မီညှိတွေ့နေတာကိုအမြဲတမ်းညှိတွေ့နေတယ်။အမြဲတမ်းငါလုပ်ထင်နေတယ်။ငါကအစွဲကြီးရယ်ဆိုပြီးသမှုရိယကိုငါအနေနဲ့ခိုင်နေမြဲတယ်လို့ယူလိုက်ရင်သမှုရိယနှစ်ထပ်ခွန်ဖြစ်သွားပါလိမ့်မယ်။တကယ်တမ်းပြည့်စုံပံမှဖြစ်ပေါ်တဲ့ငါလူချင်းမိညှိတွေ့တဲ့သမှုရိယအကြောင်းတွေရအခုမှအတည့်အသည့်ထပ်ပြုလုပ်လို့အခုမှအတည့်အသည့်ထပ်ဖြစ်တာပါအခုမှအတည့်အသည့်ထပ်ပြီးအထင်မှားလို့အခုမှအတည့်အသည့်ထပ်ပြီးညှိတွေ့နေတာပါပြီးခဲ့တဲ့သမှုရိယပြန်ပေါ်ရုံထုံးစံမရှိပါဘူးအခုမှအတည့်အသည့်အထင်မှားပြီးအခုမှအတည့်အသည့်ညှိတွေ့တယ်ဆိုတဲ့သဘောမျိုးနဲ့ကြည်တတ်မယ်ဆိုရင်အခုထက်အထင်မှားအခုထက်မညှိတွေ့ပဲအခုညံအစာထိုးနိုင်မယ်ဆိုရင်သမှုရိယပြတ်တာပါပဲညံအစာထိုးနိုင်ရင်ထိုးမထိုးနိုင်ရင်ကိလေသာဖြစ်မှာပါမရမနာတဲ့တရဆက်ညံအစာထိုးနိုင်အောင်ကြိုးစားရပါတယ်ညံအစာထိုးရဆိုတာအတိဝိဇာတနာကအကြောင်းအကျောင်းဖြစ်ရတဲ့တစ်ချိန်တစ်စိတ်အနေနဲ့အစာထိုးပြီးချုပ်ပြောင်းနေတဲ့သဘာဝစိတ်အပေါ်မှာသဘာဝပတ်အတိုင်းဖြစ်ပြီးပြနေတဲ့သဘောခန္ဓာအပေါ်မှာငါယုံငါစိတ်လို့မယူသလိုဟိုစိတ်ပဲရှိမယ်ဒီစိတ်ပဲရှိမယ်ဆိုပြီးအတ္တနဲ့မယွေးချေပဲသဘာဝတိုင်းအစာထိုးပြီးချုပ်တဲ့စိတ်ဆိုတာ
ยิ่งใช้เพียงเพียงไม่จ้าใช้เพียงเพียงไม่แล้วใช้สาใช้ที่ใช้ตีใช้ปาใช้เป็นเพียงเพียงราชาบ้ามาจะใช้มโหจะใช้อันนี้เนี่ยจะใช้จะใช้อันนี้เนี่ยยัดเดินเจมชีอาแต่ละเซสาธุวิชุบยาวนี่เลยตบาวะใส่ตบาวะตบองอเมียนเนี่ยเนี่ยชงงมีสามจีเดียไปเบ็ดวารามามีวิพิเดเบสิเบพิเพแต่เช่นเดสิอันนี้เนี่ยอาศัยทุบิชูพยาเดตบาวะอาจารย์พิบิพิเดตบองอเมียนเนี่ยไล่เตลีเก่งขัดใจอาบาร์เลยไอ้ลูกสาวจีเลยเก่งขัดใจส่วนไอ้ลูกชายมาไอ้ลูกสาวจีเลยเก่งขัดใจสิบปอนด์อาบาร์ไปเราตีไอ้ลูกตีปอนด์อาบาร์ไปตีนักคู่สิงนักคู่พยายามเชื่อทงใจมาชีวาวแต่เสียเพียงจะเสียด้วยมาชีวาวแต่เช่นเดียวกันเนี่ยอาจารย์สันนิราวะชีสิกาชอบีน้องสิอาจารย์สามัทธุรราวเวตีเรลูกโยราวะชีสิกาชอบีน้องสิอาจารย์สามัทธุรรยันตีมาวะเวน้องอติอาจารย์น้องสิอาจารย์อาจารย์มากงดีลูกน้องอติอาจารย์น้องสิอาจารย์ถ้าจะไปสาธุนิโรธาสัลเลชินแต่ในเรื่องลุทธินิยาราวะดีจริงจริงจริงสุราชีสิเนนเอาสิจามาไปสิบาเลยชีสิชอบีเอาสิอัตตะสามัทธุรอยตีมาวาเวอาศัยมูส่งที่ชอบอยู่พี่บอกอะไรสิด้วยบอมาเบสิบอมามาสู้ใส่มาทาเวอาศัยมูส่งที่ชอบอยู่พ่อพ่อบ้านเนี่ยตอนราชาพาลงมาบอกเลยสิชามอยู่ลงอแทนดูตัวบอทาวีแต่เช่นเดียวกันนี่นะพี่บีบเจ็ดเดตบอเมียนเนี่ยแทนดูตัวบอทาวีชงงพิมพ์เจ็บบีสังจีเจียบาร์เลยสังจีสังจีได้สิการมโนมาพิณีราบาร์เลยสังจีมันอุติยันติได้อติยามโนมาพิณีบาร์บีเนี่ยชงงมีพิมพ์เจ็บบีบ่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 สังจีได้เนียมาพิสุเป็นจ่าแต่เธอจ่าบุเลลูบาร์เลยชงงมีเพี้ยนเจ็บีมาจีเจ็บบุสอยใส่ตะคุกคู่อายุตะคุกคู่สู้ใจนิมีมาบ้าไอ้ลูกสู้ใจนี่มีเลยสุราอาจารย์ปานีราบาเวสิ่งที่อาเตเตแทบเช่นนี้วีอาเตเตแทบเช่นนี้เลยสิ่งที่บางคนเกี่ยวกับมุตติธรรมมันเปล่าในทีเวปีตัวเลยสิ่งที่คู่ปีตัวเลยอายุที่คู่มาเวส่วนเนี่ยสู้ใจมีนี่เลยส่วนไอ้ที่สู้ใจนี่เลยอาจารย์มันเปล่าไม่ใช่เส้นมันเนี่ยมันเปล่าไหนมาเชื่อเรื่องชีวิตกูสวยเปลี่ยนมาทาร์เวทับบอเร่เต็มเต็มโดนใส่ด้วยบะกูอะไรเต็มเลยตรีทามุอเกะขามุแต่เรื่องเปลี่ยนไปยาบาร์เร่ตอนราชบัลลังก์มาพิจิตรสิช่างมิวลงอบอมาชงงเพี้ยนเจ็บมีสามจีเจียบาร์เร่
สิ่งที่คุณไปยุ่งเฉยสู้ใจไม่ได้ไม่ส่วนสู้ใจได้แบบมาเราได้แบบมางาปานิมาวะเด็กกับยูโรเคเดตมุเรียจางเดียจางพี่ยาเดจูดบอกาเปิดวารามามีวีพี่เดบ้าสิเปิดพี่พี่เด็กแก่จางมากงดีเดจูแต่เช่นเดซี่อันนี้เนี่ยแต่เดซี่สาธุบีชอบพยองนี่ราบาเวเด็กกับยูโรเคเดอวิชาตนาแก่ตมุเรียจางเย่พี่สุเปนอายุดวาราด้วยส่งเนจางเย่จางแต่เช่นเดซี่อันนี้เนี่ยแต่เช่นเดตบอแต่เช่นเดแคนาอันนี้เนี่ยแต่บาว่าได้อะไรเต็มเลยแต่เดซี่สาธุบีชอบพยองนี่เดตบอบอมาอะไรเต็มเลยชงงเพียงเจ็บบีอาเก๋แค่สังจีเดียมาวะสังจีเดียบก้าอาเก๋แค่เดียบมางามมาปลายมาวสังจีเห็นสังจีเดียสิบเจ็ดดาวาเวสังจีแมวตีตีเดียตีบ่อดาวาเวให้ลูกสาวจีเรตจีเนี่ยตีเรตตีสวยหวานช่วงไหนบูดแหวนตีจาวีตีเรตอาศัยมือเอาช่วงไหนมือหลัวบาร์ได้อาศัยมือยายยายแต่ละไอ้ที่อาศัยมือส่วนไหนสีเรียนเนี่ยพี่ผู้เขียนจะบาร์ได้เสกุมาไม่ยุ่ยเฉยเว้ยเปียอายุงมาสู้ใจมาทาเว้ยทาราชาป้ามาบอกเลยเสียชามอยู่ลงงอเนี่ยชงงอเพียงเจ็บบีอาจารย์เจ้านับพี่อาเรอจูอเมียนเน่เด็กแก่อาจารย์มากงดีเดียวแต่เช่นเดตบออันนี้เน่แต่เช่นเดซี่อันนี้เน่สาธุวิชุบยาวนี่เดตบาวาเสกหามาหูเดตบาวาเดตบออเมียนเน่อะไรเต็มเลยเอเก๋เขาสังจีเดียบาร์เลยชงงมีเพียงเจ้าบาร์เลยไอ้ลูกชงงเพียงเจ็บีสังจีเรศิกุนายกาสังจีเรศิเพียงแม่ตีเรศิใช่ไหมสังจีเรศิไม่ชีโรบ่าวตีแม่โอทัดตีเรศิทับเจ็ดเจ็ดใช่ไหมเลยตีเนียร์เลยตีทับไม่ชีโรเพียงบ่าววิปัสสนาเดียร์อาทุกเดียร์ขามาอายุตะคุกคู่มาอยู่เฉยเว้ยอายุตะคุกคู่สู้ใจมาท้าบุไอ้ยีจีบาร์เลยสิ่งกูส่งที่ชอบวิอาศัยมูส่งที่ชอบวิปอบาร์เลยตะโบราเน่ปอดมีอาศัยใจกูชงงมเพียงเจ็บวิปอเรื่อยใจอะไรเต็มเลยอาเก้ขามูตรีท้ามูแต่เดซ์เราแทบจะจะเสียแต่เดี๋ยวประมาณอาเก๋ขมุตรีจามุแต่เราจะพยายามไปยาวาเลยน้าสิบเพียงสิสิโกส่วนไหนยาวาเลยน้าตีปอยสิตีอุสวยมาท้าบ่าวน้าสิบเพียงสิสิไม่ชีโร่น้าตีปอยสิตีไม่ชีโร่อุสุริตบ่าวาใจน้าสิบเพียงสิสิโกสวยมาท้าบ่าวน้าตีปอยสิตีอุลุชานายาวาเลยปอบาร์เลยเพียงเจ็ดเดียวจะปอทามาน้าสิบเพียงสิสิกูสวยมาทามาวะน้าตีปอยสิตีอุลุชานายมาวะอายุตะคุกคู่สวยบีสู้ใจนี่ไม่สวยน้าสิบเพียงสิสิกูลุชานายมามาหูเปล่าน้าตีปอยสิตีอุลุชานายมามาหูเปล่าอาศัยมือส่งที่ชอบีปอบาร์ส่งตะโบทานี่มาตาอามาปาเวสุกายมุกิงเกเนอามาปาเวพิโลยงตัตเตลิพิโลดันมาดาน้าสิพี่สิสิมชิโอสุเรตบาวะใจสิสิปอมาสวยเปลี่ยนมาทาเวลุชาในมาวะน้าตีปอยสิตีมชิโอสุเรตบาวะใจมชิโอเรสิตีปอมา
สวยเปลี่ยนมาทาเวแต่เจ้าลูกชายมาวะปู่บ้านเลยชงงงในเพียงเจเจลูกเล็กเด็กบ่ได้เนี่ยมาด่าน้าสิเอ็ดเด็กบ่ได้ไม่เชื่อเรื่องสิเอ็ดบ่มาสวยเปลี่ยนมาทาเวแต่เจ้าส่งลูกนายมาวะเย่เนี่ยสิไม่เชื่อพูดจริงเดี๋ยวทายจริงไม่ทายจริงสุดเลยอาเจนี่รู้เลยสู้กันมีไม่รู้ยาวเอาเนี่ยสิไปมาเนี่ยสิไม่มาเดี๋ยวนั่งลงตัวลุยยาเลยเนี่ยสิพูดเดี๋ยวนั่งลงตัวลุยไม่ยาวเราสุดเนี่ยสิไม่เชื่อพูดจริงสุดเลยอาเจนี่รู้สู้กันจ้าลูกบ้าไปเดี๋ยวถ่ายมาในลงตัวลุยาเลยนี่เจ้ามาส่วนเดี๋ยวในลงตัวลุไม่ยาวสุดละเดี๋ยวถ่ายเจ้ามาถ่ายเจ้าชีนี่รู้สู้กันมีลงนี่ทำมือลุบาเบ้เดี๋ยวถ่ายมายาเลยนี่เจ้ามาไม่ยาวสุดละถ่ายมีลงนี่เดี๋ยวชีมาเลยเอ็ดีถ่ายเจ้าชีนี่รู้สู้กันจ้าลุบาสกามาเปลี่ยนเลยเฉยมาอย่างเลยสกามาเปลี่ยนจะย้ายลูกตัวเลยสุดละสกามาเปลี่ยนจะมาเปลี่ยนจะเฉยเนี่ยโซกามีลงนี่ลูกบาเบ้ยังนี่มาจะย้ายนั่งลงตัวลูกย่าเลยลูกชายลายจะย้ายนั่งลงตัวลูกไม่ย่าเราสุดละเลยยังจะลูกชายจะเฉยเนี่ยโซกามีลงนี่ลูกบาเบ้ยเด็กเอ๋ยตะเก็บชิบิเปียนี่เดยุคนั้นเป็นแม่ตัวว่าเฉยนายนี่ยาได้อามูยาได้เฉยนี่ได้ไหมมาพยามมาเลยมาพังมาเปลี่ยนแม่แกมาเลยยุคส่วนยังเลี้ยงงานมาหกเดือนตัวอันนี้เนี่ยยังสิจะไม่มากรีงานเราจะเช่าทางโน่นี่จะมีอะไรไม่สิแต่แม่เทพเปลี่ยนเปลี่ยนสีนี่ได้วะยังนี่ลุ้นนี่มาตัวเดียวลูกชายลายลูเลี้ยมีมาตัวเบาเยสีไม่จ้าลูพ่อเปลี่ยนมุนีมาตัวเดียวเยสีเพื่อนลายลูเลี้ยพ่อเปลี่ยนมุนีมาตัวเบาสิกาเลยแต่เช่นเดียวกันนี่เนี่ยยิ่งจะไม่มากรีดแต่เองเนาะนี่จะมีเจ้ามีเจ้าในเจ้าไม่ใช่แต่แต่แม่เธอสาธุวิชุบยังนี่ราวาเว่แต่แม่สุราแม่ยังไม่เล่นมาพังไม่เปลี่ยนแม่แกน่าวะที่เชื่อมาจะมีน่าเชื่อใจน่าจะมีสุวิมหูบ่าวแต่เชื่อจะใช่อันนี้เนี่ยแต่เชื่อจะตบอันนี้เนี่ยยิ่งจะไม่มากรีดแต่เองเนาะเป็นชีนีมามามีคู่จริงเป็นพี่เนี่ยมามามีคู่จริงไม่ใช่เว้ยเจ้าเจ้าหน้าพี่ยาเลยจู่อันนี้เนี่ยแต่ทำไมถึงสาธุวิชุบยาวนี่ร้าวไปแทนนี่ได้เฉยจำโยแทนนี่ได้เฉยจำโยมโหเบาเยสีไม่นี่ได้เฉยจำโยเยสีเพื่อนนี่ได้เฉยจำโยมโหเบาสกามเปลี่ยนได้เฉยจำโยสกามไม่เปลี่ยนได้เฉยจำโยมโหบ่าวจริงๆอายุส่วนไหนเนี่ยประมาณอันมีในราชีจำไม่ส่วนนี่จริงๆไม่ใช่แต่ทำไมเธอสาธุวิชุบยาวนี่ร้าวไปกางจีนสูงจีนเลยมาบ่าวงานีตุเรียมาบ่าวอันมีไม่ได้ปงแต่จันทร์เลยเฉยด้วยนิยายมาป่าเบาอาจารย์เฉยนี้ตะคุกคุมาเวจะย้ายนั่งลงตัวเองจะเดือดส่วนแม่แม่ตีเบาไอ้ที่เฉยนี้อยู่สู้กายมีมาลงนี้เนี่ยจะย้ายเฉยนี้มาเลยมูยาตะคุกคุมาเวจะย้ายนั่งลงตัวเองจะเดือดส่วนแม่แม่ตีเบา
အမှုရာတစ်ခုခုမှာပဲတရားနှလုံးသွင်းတတ်တယ်ဆိုရင်အဲ့ဒီအမှုအရာတစ်ခုစုပ်ကံပြီးလုပ်နေတဲ့တရားဖြစ်နေပါတယ်ဘလို့အမှုအရာပဲဖြစ်ဖြစ်ဘလို့အခြေအနေပဲဖြစ်ဖြစ်အဲ့ဒီအမှုအရာတွေအဲ့ဒီအခြေအနေတွေပေါ်မှာစုပ်ကံမှုကင်းကင်းနဲ့တတမတ်တဲ့အစာထိုးပြီးချုပ်ပြောင်းနေတယ်တတမတ်တဲ့ဖြစ်ပြီးပြတ်နေတယ်ယုံနဲ့ပရမတ်တဘောအမြင်နဲ့ပေါ်တဲ့အတိုင်းအလိုက်တင်လေးမရှိမှန်ပြန်မှန်တရဆက်သိပေးနိုင်ရမှာပါအချိန်ဒီတိုင်းမှာစုံကံမှုကင်းကင်းနဲ့သိနိုင်အောင်ကြိုးစားရပါတယ်အမှုရာတိုင်းမှာစုံကံမှုကင်းကင်းနဲ့သိနိုင်အောင်ကြိုးစားရပါတယ်အဲ့တော့မှအဲ့ဒီအခြေအနေတွေအဲ့ဒီအမှုအရာတွေအဲ့ဒီပြည့်ညက်တွေအပေါ်မှာအတ္တယုစုတ်ကံမှုကင်းတဲ့ပြည့်ညက်အယူစွန့်နိုင်တဲ့ပရမတ်အစစ်အမြင်နဲ့မရှိရမှန်ပြတ်မှန်တည်တဲ့ဉာဏ်အစစ်ဖြစ်နိုင်မှာပါဒီအခြေအနေမှာတရားနှလုံးသွင်းလို့ရတယ်ဟိုအခြေအနေဆိုမရဘူးဆိုရင်သိကြတာအဲ့ဒီအခြေအနေကိုစုတ်ကံပြီးလုံးနေလို့ပါဘလို့အချိန်နေဘလို့အမှုအရာပဲဖြစ်ဖြစ်ဘလို့အချိန်ခါဘယ်နေရာမှာပဲဖြစ်ဖြစ်တတမတ်တဲ့မပြောင်းမလဲမဖောက်မပြန်မှန်ကန်နေယုံနဲ့ပရမတ်တဘောအမြင်နဲ့ဒါပြည့်ညက်အယူတွေကိုစွန့်ပြီးကြည့်တတ်မယ်ဆိုရင်အမြဲတမ်းအတွက်စုတ်ကံမှုကင်းကင်းနဲ့တသက်မတ်တဲ့တည်နိုင်ပါပါအခြေအနေတစ်ခုခုအမှုရာတစ်ခုခုစုတ်ကံပြီးမှလုံနေတယ်ဆိုရင်အတ္တနဲ့စုတ်ကံမှုမကင်းမဲလုံနေတာပါအာယုတခုကိုစူးဆိုင်မထားရတယ်လို့အခြေအနေတခုကိုလည်းစုတ်ကံပြီးမလုံရပါဘူးအာယုတခုကိုစူးဆိုင်မထားပဲပို့ပါတဲ့သဘောထားနဲ့ခြုံငုံဖြန့်ချက်ပြီးဒါရချပါလို့မှအော်ရစိတ်တိုင်းအပေါ်မှာတခြင်းတစိမ့်အနေနဲ့ဖြစ်ပြီးပြတဲ့သဘောအမြင်နဲ့တန်းတူသဘောထားပြီးတော့ခြုံငုံဖြန့်ချက်ပြီးအလိုက်တင်လေးစောင့်ကြည့်တရပါတယ်အဲ့လိုစောင့်ကြည့်တဲ့နေရာမှာထိုင်ခြင်းထခြင်းမျက်စိမိတ်ခြင်းဖွင့်ခြင်းစကားပြောခြင်းမပြောခြင်းဆိုတဲ့အခြေအနေတွေကိုအယူတွေကိုစွန့်ပြီးတည်တဲ့ဉာဏ်ဖြစ်ဖို့ကြိုးစားရပါတယ်လမ်းမဲရှောင်ရှောင်မတ်တက်ပဲရရက်ထိုင်မဲထိုင်ထိုင်လေးပဲလေးလေးဘလို့အမှုရာမှာပဲဖြစ်ဖြစ်ဘလို့အခြေအနေမှာပဲဖြစ်ဖြစ်ပရမတ်တဘောကဖောက်ပြန်ပြောင်းလဲသွားခြင်းမရှိပဲတတမတ်တဲ့အစာထိုးပြီးချုပ်ပြောင်းနေတာပါနေခြင်းမြန်ခြင်းများခြင်းနေခြင်းမရှိပဲတစ်ချိန်တစ်ခန္ဓာတစ်ချိန်တစ်စိတ်အနေနဲ့မျက်စိတစ်မိမှကတိတသိန်းတော့တသမတ်တဲ့အစာထူးကြီးချုပ်ပြောင်းနေတာပါအဲအကြောင်းတရားထူးတဲ့အခါမှာစုတ်ကံပြီးလုံနေတာလားစုတ်ကံမှုကင်းကင်းနဲ့တည်နေတာလားဆိုတာကွဲပြားဖို့အတွက်အချိန်တိုင်းအချိန်ခါတိုင်းအချိန်တိုင်းနေရာတိုင်းမှာဘလို့အမှုအရာပဲဖြစ်နေပါစေစုတ်ကံမှုကင်းကင်းနဲ့အချိန်ဒီအမှုအရာတွေအချိန်ခါတွေပေါ်မှာစုတ်ကံမှုကင်းကင်းနဲ့တတမတ်တဲ့
ตีเรียนเพื่อปูจูซาบาร์เลยสิบปีนี้มาเดียร์นั่งลงตัวลุยอะไรสิบยี่นี้เดียร์นั่งลงตัวลุยไม่ยาวส่วนเลยเอริสิกูสู้กายมีนั่งลงตัวนี่ลุยบาร์ไปเปลี่ยนชื่อจีวันนี้จีสูเลยเอริสิกูอยู่อดีตอยู่มีนั่งลงตัวนี่ลุยบาร์ไปอดีตอยู่สู้กายมีลงนี่ลุยบาร์ไปพายุเป็นพิษพายุเป็นพิษพายุเป็นสิ่งมามางามาบ่าวสุดเลยทั้งหมดอันยันเองแต่อุดยาอายุงาอายุสมีปอบาร์เลยทั้งหมดร้านเองพิจารณาสิ่งใจปอบาร์น้าสิ่งพิจิตรไม่ชีโร่น้าที่ปอบพิจิตรไม่ชีโร่บุสุดเลยทั้งหมดว่าใจไม่ชอบเรื่องชีสิโก้สวยเปลี่ยนมาทาเบ้ไม่ชอบเรื่องชีอติโอสวยเปลี่ยนมาทาเบ้แต่เรื่องส่งลุ่นนายมูลูบาร์เลยแต่เรื่องลุ่นชานายมูลูบาร์เลยไม่ชอบแม่เปลี่ยนแม่ตีเรศุระชีนี่ตีเรศุเรอสวยลุ่นชานายมูบาร์ชีนี่ตีเรศุเรอยู่ส่งลุ่นนายมูบาร์สุขการมุกเกนเน่ปอบาร์เลยทบทานเน่มาดันน้าสิบเพียงสิบสิบไม่ชีโร่น้าที่ปอนสิบที่ไม่ชีโร่สุดเลยทบาวาใจไม่ชีโร่ได้สิบสิบไม่ชีโร่ได้สิบที่ปอมาสวยเปลี่ยนมาทาเบ้แต่เรื่องส่งลุ่นไหนมาวะแต่เรื่องลุ่นชาไหนมาวะลุ่นไม่ชาไหนมูไม่ส่วนไหนมูสวยสู้กายมีลมนี่ลูบาเบ้เชนี่ตะคุกคุสิตะคุกคุยตะคุกคุอบอมาสู้กายมีลมนี่ลูบาเบ้อาจารย์เดียร์สาไทยมีสุกเรก้ามาเดียร์ไทยมีสุเรอยู่สาวิสุอาบาเร่ยูเนปเรมเมตบอมาทันเจนท่าเจนอันนี้เนกวยพยาเจนไม่ชีบาวสกัดเบี้ยเจนไม่เบี้ยเจนอันนี้เนี่ยยิ่งสิไม่เจนพูดเจนอันนี้เนี่ยกวยพยาเจนไม่ใช่ไปแต่ตั้งแต่เจสาธุบีชูพยาหนีได้วะตะกุกุสู้ใช้มาท้าแต่ลูอาเชนี่ตะกุกุเลยสู้กายมีมาเลวอาบ่าวอาบ่าวเจยูเน่เป็นแม่ตัวอามีเน่แต่อุติยาอายุงาอายุสูงมีพิเศษยูเน่ตัวไรอับบอมาชงงพี่เจเจอามีมีเน่พิสูจน์จากแต่ใจน้าสิ่งเพียงสิ่งไม่ชีโร่น้าที่บอกสิ่งที่ไม่ชีโร่สุดเลยแต่บ่าวอะไรไม่ชีโร่ได้สิ่งที่บอกมาไม่ชีโร่ได้สิ่งที่บอกมาสวยเปลี่ยนมาทาไปแต่เรื่องลุชาในห้องจูซาบาร์เลยอายุตะคุกคุสู้ใจทามีเชนี่ตะคุกคุสู้กายทามีสวยน้าสิบสี่นี่ยันนี่ชีสิโก้ลุชาในมามาหูเบาน้าที่ปอนี่ยันนี่ชีอติโอส่งลุนในมามาหูเบาพลาเบชีนี่ดีเอลูจูบีสวยเปลี่ยนท่านี่เบซีชีสิกาพลูมาเบชีในดอเบาพลาเบใครในเมียเรลูชีอยู่นี่เบซีไอ้หลวงชีอยู่ในเรศกุลในการมันเยราบาเว่น
าสิพิจารณาสุริยาชีสิไม่ชีโอดูดานาสิพิจารณาเราที่บริสุทธิ์เลยค่ะชีอติไม่ชีโอดูดานาอติบริราวะว่ามาหดเด็บทั้งหมดมีเนื้อสังจีตผู้สุราเจ้าจูชูรังเป็นการในเต็มซีวีเลจิตยาบาลเลยที่กับยูโลเคเรวิจารณาเกี่ยวกับมุริยาเจ้าอุดาเดี๋ยวมาเดี๋ยวมีเพียงเอาเนี่ยในเพียงไหนเกี่ยวกับส่วนคุปจะส่งไปมาอยู่นั่นนะป้าขณะอาบาดูขัดสายป้ามาเพียงมาโมหูเบาเบี้ยวเบี้ยวสิกามาเพียงหลังเสียเจ้าไม่ชีบเอาเด็กกับยูโลเคเรอวิชาธนาเกตมุริยาอาจารย์โอยานิมเพชรนายเกเรอตัวเจ้าด่านเอริตมุริยาอาจารย์จังคุปจะส่งแบบมาช่วงนั้นเราพักกันนานาบ้างทุกครั้งที่สาจูดียาลีแต่ได้สับเชื่อปีเปลี่ยนในยาลาบ้างไหมเด็กแก่จังมากองที่เตจุยเตจุยเด็กขนาดเตจุยเด็กใส่อันนี้เนี่ยแต่เด็กใส่สาธุมีชูเปล่าเนี่ยมาว่าไหมเราที่ไอ้ที่เด็กใส่อันนี้เนี่ยสาธุว่าไหมเราชัดที่ไอ้ที่ชัดที่เด็กที่อันนี้เนี่ยสาธุว่าไหมที่ที่เจนยันยันเจ้าแต่เด็กใส่ชัดเสมีไม่เชื่อแม่เปล่าแม่ดีเจอาเพียขันยี่เรศีนี่ดีเรศูเรศูแต่เรศเทศน์สัวเรศูรากะพระเจ้าเรศูยังไม่เชื่อแม่เพียงแม่ดีเอริอติบอลูวะดีแม่งูดีเอริอติทับบอลูวะเราทัดดีเอริอติทับบอลูวะไม่เชื่อแม่เพียงแม่ดีเรศใช่ไหมพิสูจน์แบบมาเอริอติบอลนี่ยันเนจ้าใจกูชูเมียใจกูชูเมียที่ใจกูชูเมียสูบีแต่ช้าอายุทัศชาบีชูเมียสูยันที่อดีมากิเลสตาช้าคู่ตัวว่าไหมอาทิตย์สุริยชูเนตเทติกะบีชูเปล่าตัวว่าไหมกิเลสตาช้ามาคู่เรียนแต่เรศเช่นนายมุสุราอดีตที่เจนยันยันเจงอแต่เรศเทศเช่นนายมากิเลสจามกุเรียนแต่เรศเช่นนายมาวะมโหยพิสุปันมากะไม่เชื่อแม่เพียงแม่อติไม่เชื่อแม่เพียงแม่ตีเรอติปอนิยันเนตช้าใส่อายุตช้าใส่กูชาพุยบีมาชูนิเมสวยพิสุปันพิเดอติริยาหาที่เรียนสูงในอายุในที่ที่เก็บบีชูเปล่าตัวว่าอะไรไหมที่ที่เจนยันยันเจนแต่เรศทัศน์นายมูสุรากาเลยอายุตะคู่สู้ใจมาถาเวอปอปาทรงตะโบธาเนมาดาปอเรอใจอันไล่เต็นเลยสู้กายมุกเกนเกนเนปอเรอใจอันไล่เต็นเลยพิสูจน์เป็นจ้าแท้จ้าตีนายในเฉยในจามาตีตีเจียนเจียนเจียนแต่เรศทัศน์มีไม่เชื่อแม่เพียงแม่ตีนายในเฉยในยามาวะสู้กายมือป่านี่ดีเห็นป่านี่ดีแต่ละสู้ใจมือชี้นี่ดีเห็นชี้นี่ดีแต่ละตีตีเจียนเจียนเจียนแต่เรศทัศน์มีไม่ตีนายมาวกูสู้ใจทารีอัดใจกูสู้กายทารีอัดใจสู้ใจทารีสิสู้กายทาเรอายุงูมาตีไปยืนในมีแต่ป่าเลยไอ้ที่ตัวเจ้าเลยพี่บอกลาเลยพี่สู้ไปตีบอกมาเนี่ยมาเวไนโนเวกูสู้กายเดออายุนับเป็นมาตีไปลายมีดาวะThank you.
าจังตีตีเจียนเจียนเจียวแต่ได้เสร็จเสร็จมีมีชิมันเปลี่ยนมาตีเลยจีนี่ยังพูดสุราแต่ไหนจะสู้ใจมูรีช่วยเชื่อมูรีสู้กันมูรีป้าแม่ไม่เจอหนูเลยที่ส่วนไหนสิบุลูบาร์เลยตู้เดียวเป็นกาเวสุเลยอายุใครเนี่ยเลยชินีตีเลยสุเลยอายุเลยส่วนไหนส่วนไหนลาแต่ละแต่ว่าอาจารย์พี่ปีเปียเดตบอกสุราไม่ใช่แม่เปียแม่ตีเอรีอติบอกละตีแมวแท้ตีน้องแท้อติแท้บอกละเอราแท้ตีน้องแท้อติแท้บอกละสุเลยตบอกอาจารย์อติตีเจนเจนเจียวอะไรตีนี่แต่ละจะแท้เซมีไม่ใช่แม่เปียแม่ตีเจนเจลาไหนมาวะพอเรื่อยใจแต่ภาวะใจพี่ปีเปียเจตบอบมาพอเรื่อยใจไล่เต็นเลยอาจารย์มาป่าไปช่วยเชื่อมมาป่าไปพี่สุเป็นเจ้าแต่เจ้าเอาตีนายมูสุราสุกายมูเรสุใจมูเรสุนายาบาลช่วยเชื่อมูเรสุนายาบาลตู้เดียวเป็นอาเวสุเรอยู่สุมีอาจารย์เดียวแต่เจ้าเป็นปูนีดีแต่ช่วยแต่เช่นจะใช้อันนี้เนี่ยสาธุวิชุบยาวนี่เลยแต่บอกอันนี้เนี่ยเต็มมือซะแต่เพราะว่ามีอาสาอันนี้เนี่ยเนี่ยเนี่ยคุยวิอะไรเต็มลิจิตยาบาลเลยงามเอาเดย์เจ้าที่อาเป็นปุ่นนี่แต่ยิ้มเช่นนี้เลยจูดบอกอันนี้เนี่ยหามาบาเบคว้าวิจิตรยาบาลปอดมีอาศัยใจปอมาเจ้าเดียเป็นปุ่นนี่เดี๋ยวจะเช่นจะใช้นี่เนี่ยสาธุวิชุบยาวนี่เลยแต่ภาวะตัวอันนี้เนี่ยสร้างจิตรยาบาลเลยมีใจอะไรมามีใจเนี่ยอัตสัตบาลเลยมีแม่อุติใจอะไรมาเมียแม่ของตีเสดบอเนี่ยอัตตาสบายเลยไอเราทัดตีเสดใครมาทัดตีเสดบอเนี่ยอัตตาสบายเลยแต่ชีวิตเสดเนี่ยอัตตาสนี่ราวะชีวิตการชอบีน้องเสดอัตตาสามาดูเราอย่างตีมาบาเวอาจารย์ตีเรศุระมันได้เพียงทัดตีเช่นที่ยาบูนี่เรศุระป้าเจ้าเลยส่วนชีวิตการชอบีน้องเสดอัตสามาดูเราอย่างตีมาบาเวบาเจ้าอาสาทุนีตีราเลยส่วนใหญ่เลยอดีตแกมากองตีหรือวะที่ใช้กุบชิสีเลยอดีตแกมากองตีเลยอดัวจ้าที่อจียงเนี่ยอจียงมาไม่วิบเช่นเนี่ยแต่บอกอะแต่เรื่องอาสาทุนีตีราวะชีสิกาชดตัวไปไหมชียงเนี่ยก็ชดตัวไปไหมน้าวยงเนี่ยอดีตอาสาทุเลยส่วนอดีตแกมากองตีหรือวะไหมงาก็เช่นแต่นี่เราไม่เข้าใจเลยงาก็ตีตัวเราเลยไม่เข้าใจปกติตัวแต่นี่เราเลยนี่เราไม่เข้าใจอาจารย์ชุดแต่นี่เราเลยนี่เราวะอดีตมุริยะแกอาจารย์มากองตีแต่ยุ่ยพิสูจน์ไปมาช่วงนั้นบักขันนางอาบาดูขัดใจอาจูดียาอีแต่เรื่องสาธุวิชุบยาวนี่ไปအခုပြစ္ဆုတ်ပံမှာထပ်ပြီးရောငါလို့ထင်မိညွဲ့မှုအကြောင်းတွေထပ်ပြုလုပ်မယ်ဆိုရင်အနာဂတ်မှာလည်းဒီလိုရုပ်နဲ့နှဘာခန္ဓာ၅ပါးဒုက္ခသစ္စာအကျိုးတွေထပ်ပြီးဖြစ်အောင်ပါပါလက်ရှိဘဝကိုအတည်ယူပြီးရောမှလက်ရှိခန္ဓာကိုအတည်ယူပြီးရောမှဒီဘဝထဲမှာဖြစ်တဲ့စိတ်တွေအနေနဲ့ကြည့်မယ်ဆိုရင်စုတ်ကိုင်မှုကင်းနေညံမဖြစ်နိုင်ပါဘူး
ที่บอกว่าสวยเนี่ยงาสวยเนี่ยจีรามาเอาไปไอ้ที่แกจะมากงเตะเตะอยู่เดชินจะขนาดเดชินจะเซนี่เนี่ยสาธุพิชโชปยาวนี่เลยแต่ว่าขนาดอันนี้เนี่ยสามจีเจียบายที่เกิดเพราะว่าเสกพิเศษแต่ว่าขนาดลีบาเป้ไอเด็กแกเจ้าเดียร์อาทิตย์เด็บแบบโบนี่ลูกเดชินจะขนาดเดชินจะเซนี่เนี่ยกูมาอัดเต็มเจ็บปีอัดปีเจ็บตัวเลยแต่เช่นจะแค่นั้นแต่เช่นจะตบลีราจะเก็บเจ็บปีเจ็บด่าวะเด็กแกจะเอากงลูกพี่สุเป็นยุคนั้นพวกอาทิตย์สามทุ่งเราไปตีเด็กโยร่าบ้าชีอายุนั้นชอบบีน่าเชื่อยุคนั้นอาทิตย์สามทุ่งเราไปตีเด็กโยร่าบ้าไปลูกเจ้าจำชีอาได้จูบเมียเนี่ยเจ้าอันนี้เต็งซีบีที่จะไม่สวยไม่เชื่อแม้เพียงแม้ตีไอ้ที่เฉยมาไอ้ที่ตีโบราณสุราอูเนี่ยเนี่ยมาชิชินเนี่ยด้วยบาลีไหมตีแมวทัดตีไอ้ที่ตีทัดโบราณสุราอูทัดตีไหนบาลีไหมพิสูจน์แม้เพราะว่าสวยจังไม่เชื่อแม้เพียงแม้ตีงาตีเรียลูเบยูมีดาวะตีแมวทัดตีเนี่ยทัดตีดางาลูเบทัดยูมีดาวะพิสูจน์แบบว่าสวยในมจีเวได้แก่อาจารย์แปมปูนีเตยพี่ปอยาเรจูดบออันยันในจีแทบไม่สวยไม่เชื่อแม่พี่แม่ตีอริอติปอระตีแมวทัดตีอริอติทัดปอระเราทัดตีเลยอริอติทัดปอระสุเรงามหูเดตบออันยันเนทัดทัดปีปอลาเรพิสูจน์แบบมาน่าสงสัยเจสิอัตเตอัตเตอัตีอัตเตอัตเตปอมาปอเรอใจอะไรเต็งเลยไม่เชื่อแม่เพียงแม่ตีเชียเพียงไม่เชื่อเรื่องสิ่งใดปอมาสิ่งใดที่เรื่องสวยสวยอยู่ส่วนไหนล่ะมาวะไม่เชื่อเรื่องสิ่งใดปอมาไม่เชื่อเรื่องตบาวะอใจเลือดชาไหนล่ะมาวะน้าสิกาพี่นี่ยังเนี่ยชีสิโกมันลุชาไหนมูน้าที่อับบอนี่ยังเนี่ยชีติโอมันลุชาไหนมูสุรังสุกัยมูริมยาเนี่ยรู้ปะสุกัยมีลงเนี่ยรู้ปะสุขัยมุกเกณฑ์ในเนี่ยเชื่อพูดด้วยสุราอายุทุกคู่สู้ใจมาท้าทะลุเป็นสิ่งกูมาเลยช่วยเชื่อวิมจียาบ่าวพระราชาเปล่าลงมาบอกเลยสิ่งชาวมิวลงบอกมาชงงูมีเพี้ยนเจ็บบีปอบาร์ได้ตบท้าเนี่ยสามจีเดียบาร์เลยเจ้าวันนี้เต็มสี่เลยจู่อเมียนเลยพิสูจน์เป็นจ้าแต่เธอจ้าอุดินนายาบาร์เองน้าสิพี่เองชีสิไม่ชีโร่น้าตีปองเองชีตีไม่ชีโร่สุดเลยตบ่าวหาใจไม่ชีโร่เองชีสิปองมาสวยเพียงไม่ท้าเป็นส่วนลุ่นนายาบาร์เองไม่ชีโร่เองชีตีปองมาสวยเพียงไม่ท้าเป็นลุ่นชานายาบาร์เองไม่ชีโร่แม่เพียงแม่ตีนี่เป็นแม่ไม่เชื่อเรื่องชีสิโก้สวยเพียงมาทาเป็นมันลุชาในมือสวยตีเรื่องใจและดูมันเจียนตรงไหนที่รู้ว่าอ
ติลูสาวจีเรนียมาอายุตะคู่ซูไซมาทาแต่ลูเซตะคู่มาย้วยเฉยเว้ยอาจารย์อันนี้ตั้งซีวีอาจูอเมียนเน่พิจารณาเส้นทางของชงงเพี้ยนเฉยบีจีเทียกันลูเลชีเฉยนี่เลชีบัวเลชีอาจูอีจงนี่โอเลสกายมีมันลัวบ่าวท่านนี่ได้เฉยมาในโรงเรียนลุยาเลยท่านลายไม่ยาเราส่วนไอ้ที่ยาเนี่ยท่านนี่ได้เฉยมากว่าท่านเชื่อท่านเชื่อโอสกายมีลงนี่ราเป็นเพียงมาว่าในสิ่งไม่นิมายาเลยเพื่อนลายไม่ยาเราส่วนไม่เชื่อเพื่อนเชื่อโอสกายมีลงนี่เนี่ยจะยาเพียงนี่รู้ว่าสิบอย่างนี้มายาเลยสิบเนี่ยไม่ยาวุ่นส่วนเลยไอ้ที่พิจารณาสิบเนี่ยเช่นสุดเลยสิบตัวสกัดมีลมในรูมาเป็นสกัดมัวมาเช่นมาทาเวส่วนลุ่นได้เอาจูซาบาร์เลยเป็นจีนีมาเวพิพิเป็นลูกมูยามาเวพิพิเป็นเฉยเป็นนิยามาเป็นพิเศษเฉยนี่นิยามเลยเฉยนี่เลยมูยาเรียวสกายมูกินกินเนี่ยลุลเลตเนี่ยมีผู้จูซาบาร์เลยพี่เนี่ยอายุส่วนไหนเจเป็นแม่เอ็มยี่พี่มาดาเป็นเฉยมาเป็นพิเศษเป็นลูกมูยามาเป็นพิเศษบาลีเว้ยลูกนี่เป็นสิสุกายมุกเกนในเนมเชตโตมาเฉยไหนมาตะตะแม่เทตีไหนมาวะตะตะแม่เทแม่แกในอตีในส่วนไหนมาวะยาจ้าท้ายในเฉยตะคู่เรามาเบลีเจียมามาหูเบตอนหลังลูกชายนี่ยังเลี้ยงเจี๊ยบยาบาร์เลยยศิไม่หนีเด็กเฉยตะคุเรามาเป็นลีเจียนามาเป็นยศิพูดหนีเด็กเฉยมาเลยนั่งลงตัวยาบาร์เลยสกามาพิโอเด็กเฉยมามาเป็นสกามาพิโอเนี่ยเลี้ยงนั่งลงตัวเจ้าลีเจียนยาบาร์เลยเอร์มาทำพิโอเจ้ามาพิโอเจ้าสุดเลยอายุเรียวส่วนไหนเนี่ยเพียงมาวะท่านเจ้าท่านเจ้าไม่เจ้าพูดเจ้าสุดเลยสกายมูเรย์อายุเรียวส่วนไหนสิเด็กเนี่ยพี่พูดว่าพี่เนี่ยอายุเรียวและด้วยส่วนไหนเนี่ยปรมัตถ์อเมียนพี่พูดสุราอามูยาไรอเชนีไรอเชนายนียาไรมาเดี๋ยวนั่นลงตัวจะเอาลีเจนไปยาบาร์เลยพี่บอกนี่เลยอเชนีเรียวยังซีไม่เจียมพูดเจียมสังขารเปลี่ยวเจียมไม่เปลี่ยวเจียมสุเรก้าวเจียมสู้เจียมสุเรอายุเรียวมาส่วนเมย์ลูกนี่ลูกตายังสิไม่มายาเลยยังสิพูดยังไม่ยาวไทยมายาเลยไทยไม่ยาวสูบีเพียงนี้แล้วอ่ะไปลูกที่นี่มาไปเพียงเพียงยังอายุเรียวส่วนไหนเด็กไปแล้วแม่เอ็มยิ้มเพียงผู้แต่เนี่ยเพียงเปลี่ยวไอ้สกายมุกเกนเนี่ยเพียงผู้สุดาอาชีนีได้อมูยาได้อาชีนายนียาได้มาเดี๋ยวนั่งลงตัวจะเอาลีเจียนปียาบาร์เลยสกายมูบาเนอมูยาตะคู่มาเป็นเหล่าเดมาวะอาชีนีตะคู่มาเป็นเหล่าเดมาวะสกายมูมาบาเป็นเหล่าเดมาตาเฉยนี่ได้อมูยาได้เฉยนั้นนี่ยาได้มาเตียนั้นลงตัวจะมาวะเอาจากเตียไทยมาเป็นนั้นลงตัวจะเจอส่วนตีจาราคารอลูกเตียก็สกัดมุมกินตีลูบะยศิไม่หนีมายาเลยส่วนยศิพูดหนีมายาเลยถ
าโมสักะมาเปียวมายาเลยสักะเปียวมายาเลยสวาเรียสุกายมูมาเกี่ยมเอลงนี่ดีลูบาเบะท่านเจนท่านเจนยังซีไม่เจนพูนเจนหนุยสุกายมีมาลงนี่เรียนจะยามเช่นนี่ดีลูบาเบะเสียเปลี่ยนมายาเลยเสียเงินเลยไม่ยาวสวาเลยที่เสียจุยอันที่อยู่สู้กันมีลงในตีลูบาเบ้อาจารย์สู้กันมุกเงินเนี่ยพี่บุอัตวะกูท่านนี้มาหมอบุดีเสียเฉยมาอ๋อยังสิไม่มาหมอบุเพื่อนเนี่ยเฉยมาอ๋อจะกล้ามาเปลี่ยนมาหมอบุเปลี่ยนนี่เลยเฉยมาอ๋อเป็นเฉยเป็นนิยามมาสู้เป็นลู่อมุยาเป็นลู่ชีนี่มามาสู้นั่นลงด้วยได้อ่ะลิจิบียาบาเมไอ้เรามาตาตะเกี้ยกูพี่เนี่ยอยู่เร็วส่วนไหนเนี่ยปรมาอมีเนี่ยสุกายมุกเกเนี่ยเนี่ยสิบเช่นไหนมาวะก็ว่ากูไปเล่าไปสุกายมุกเกนี่ได้รู้เช่นเดียบไปสิเช่นนี้จะคู่อมูยาจะคู่มาไปแต่ยันนั่นลงด้วยจะตีได้ส่วนเราจะเกี่ยวกับมุมมาเกี่ยวดีรู้บ้างไหมเราจะอายุตะคู่สู้ใส่มาทาแต่รู้เช่นนี้ตะคู่เลยสู้กับมีมาเป็นเลวยาบ้างมาพยามาเลยมาพามาเปลี่ยนแม่กันเลยแต่ทำไมเธอหนีเจียมยันเจียมไม่ชีสาธุวิชูพยามในเรื่องนั้นเป็นแม่ตัวอันมีเนี่ยบอกเลยใจอะไรเต็มเลยไม่เชื่อแม่เปลี่ยนแม่ตีเลยวิปัสสนาเนี่ยเสพเฉพาะตัวสุราอายุทุกข์สู้ใจมาท้าแต่ลูกเช่นนี้ทุกคู่เลยสู้กันมีมันเลวอาบ้าสิ่งก็ส่งที่ชอบวิอโปปาส่งตัวจานเนี่ยตอนราชบัลลังก์มาบอกเลยสิ่งช้ำอยู่ลงอโปมาเนี่ยในชงงมีเช่นจะไปสร้างจีเจียบ้านเลยไอ้หลุดสร้างจีนี่ตีนี่เด็กสิ่งก็ไหนกันมันโน้ตว่ามามีวิพีเจสิบบ้าเว้ยได้แก่อาจารย์มากองดีลูดาสร้างจีไหนนาวะได้แก่อาจารย์มากองดีลูดาสร้างจีเรศิพย์ไหนนาวะได้แก่อาจารย์มากองดีลูดาสร้างจีแมงโอตีเรอติปอไหนนาวะอาตีนีรามหูเปล่าอาสร้างจีนีรามหูเปล่าได้แก่อาจารย์มากองดีลูดาสร้างจีเรศิสร้างจีแมงโอดีเดซิพี่นายนาวะเด็กแกอาจารย์เป็นมุมตากงด้วยสร้างดีเดซิเลมพี่นายแต่รู้ดีเดซิเลพี่นายมามาหูเปล่าสาวจีเรศีตีเรศีมาเรางามมาบ่าวอาจารย์แกมากองดีลูดาสาวจีเรศีจุยตีเรศีจุยพี่นายนาบ้าเด็กแกอาจารย์แม่บุมูดากงน้าเมียเจ้าเดนน้าเมียสวยพี่สุเป็นมาสาวจีเรศีตีเรศีจุยเลยไปรู้มาสาธุนายดอมามาหอมบ่าวเป็นสิมาพี่นายนอมามาหูเปล่าพี่ก็จะมีอาศัยดูยาเลยบ้ามาไม่ใช่หนีรอเปล่าอ
စိတ်ကမှငကိုရေရှိနေနေတဲ့ယုတ်ရှိနေနေတဲ့စိတ်ဆိုတာဘာမှမရှိပဲအခုမှအကြောင်းအသက်ပံ့ပိုးလိုက်လို့အခုမှဖြစ်ပေါ်ရတဲ့အကျိုးအသက်ပါပဲယုတ်ဆိုရင်ကံစိတ်ဥဒ္ဓအာရဆိုတဲ့အကြောင်းတရားတွေအသက်အသက်တရဆက်ပံ့ပိုးနေလို့ဒါအကျိုးသဘောအသက်အသက်အနေနဲ့တရဆက်အစာထိုးပြီးချုပ်ပြောင်းနေတာပါငိုရရရှိနေနေတဲ့ယုတ်ဆိုတာဘာမှမရှိပဲအခုမှအကြောင်းအသက်အသက်ပံ့ပိုးလိုက်လို့အခုမှဖြစ်ပေါ်ရတဲ့အကျိုးအသက်အသက်ပါပဲအခုမှအသက်ဖြစ်ပြီးအပြီးပြတ်သွားတာပါစိတ်ဆိုရင်လေငိုရရရှိနေနေတဲ့စိတ်ဆိုတာဘာမှမရှိပါဘူးအခုမှအတေဝိဇာတနာကအကြောင်းရင်ပြိဿုပံအာယုဒါရတွေးဆောင်တဲ့အကြောင်းရင်ကြောင့်အကြောင်းတရားအတိတ်အတွက်ပံ့ပိုးမှုကြောင့်အခုမှအတိတ်အတွက်ဖြစ်ပေါ်ပြီးအပြီးပြတ်သွားတာပါငကိုရီယာရှင်းနေနေတဲ့ယုတ်ရှင်းနေနေတဲ့စိတ်ဆိုတာဘာမှမရှိပဲအခုမှအကြောင်းအတိတ်အတွက်ပံ့ပိုးမှုကြောင့်အခုမှဖြစ်ပေါ်ရတဲ့အကျိုးအတိတ်အတွက်ပါပဲအခုမှအတိတ်ဖြစ်ပေါ်ပြီးအပြီးချုပ်ပြောက်သွားတာပါအခုမှအသက်အစာထိုးပြီးအပြီးချုပ်ပြောက်သွားတာပါဖြစ်စေအခိုင်လေးမှာတတိထားပြီးမရှိရမယ့်ပြတ်မဲ့သိရပါတယ်ဖြစ်စေအခိုင်ကိုတတိထားရင်တတိထားရဲ့စိတ်ဖြစ်နေပါပြီတတိထားမှန်းကိုသိရင်သိတဲ့အတိပေါ်နေပါပြီဖြစ်စေအခိုင်ဆိုတာကဒီတက်မနေပါဘူးအတိနှခုစိတ်နှခုပြိုင်ဖြစ်ရုံထုံစံမရှိပါဘူးစုကိုင်းမှုကင်းတဲ့သဘောထားနဲ့စူးစိုက်မှုမပါပဲဖြန့်ကျက်ပြီးလွတ်လပ်ပေါ်ပါတဲ့အမြင်နဲ့ကြည့်တတ်မှသာနောက်စိတ်ဖြင့်ရှေ့စိတ်မရှိတော့ဘူးနောက်သိပေါ်ရင်ရှေ့သိမရှိအောင်ဆိုရင်တဘာဝအတိုင်းမရှိရတဲ့ရှေ့စိတ်ပေါ်မှာအစွဲပြတ်မထားပဲဆွန့်လွတ်နိုင်ပါပါမရှိရတဲ့ရှေ့အသည့်ပေါ်မှာအရှိပြတ်မယူပဲလွတ်ချနိုင်ပါပါထထပေါ်လာတဲ့စိတ်အသည့်အသည့်အတိုင်းထထပေါ်လာတဲ့အသည့်အသည့်အသည့်အတိုင်းမရှိရတဲ့ရှေးစိတ်မရှိရတဲ့ရှေးအသည့်တွေပေါ်မှာခိုင်နေပြည့်တွေရှိနေသေးတယ်ဆိုတဲ့အယူတရဆက်အစွေးပြတ်မထားပဲအတိတ်တိချင်းညံ့ညံ့ချင်းမှမမချင်းတရဆက်ထက်စင်ပြီးလွတ်ချနိုင်ရပါတယ စိတ်ထဲမှာအာယုံတစ်ခုခုကိုဆွဆွဲမြဲမြဲမြင်ရောင်နေတယ်ဆိုရင်ဒီကတည်းကအဲ့ဒီအာယုံကိုဆွဲနေတာမဟုတ်ဘူးအဲ့ဒီအာယုံကိုသိနေတဲ့အသည့်ကိုဆွဲနေတာပါမရှိရတဲ့ရှေးစိတ်တွေမရှိရတဲ့ရှေးအသည့်တွေကိုမရှိရမှပြတ်မှမသိပဲအစွဲပြန်ထားနေတာပါတကယ်တမ်းစိတ်ရဲ့တဘာဝကအတိနှစ်ခုစိတ်နှစ်ခုပြိုင်ဖြစ်ကိုထုံစံမရှိပါဘူးနောက်စိတ်ဖြစ်တယ်ဆိုရရှေးစိတ်မရှိရလို့ဒါနောက်စိတ်ဖြစ်ရတာပါနောက်သိပေါ်တယ်ဆိုရကရှိသည်မရှိရလို့ဒါနောက်သည်ပေါ်ရတာပါရှိစိတ်ကသာမြဲနေမယ်ဆိုရင်နောက်စိတ်မဖြစ်နိုင်ပါဘူးရှိသည်ကသာမြဲနေမယ်ဆိုရင်နောက်သည်မပေါ်နိုင်ပါဘူး
าเสพเจ้าจีเจียเพียงเชียร์ภาษีมาไม่เชื่อเราสมเจเจชาในบ้านเราที่บ่เราจีเจียเพียงเชียร์ภาษีมาไม่เชื่อเราสมเจเจชาในบ้านชีสิไม่เชื่อราบลูไม่เชื่อราเลยชีตีไม่เชื่อราบลูไม่เชื่อราเลยสบีสุขามีตีบูจูซาเนียมามาหอบเบาอาเนเนสุขามีตีบูลูอยู่เนียมามาหอบเบาอามาหอบเจตบ่อันเนเนพอบาร์เรตบ่อร้านเนสุขามุกเก่งเราเสพเจตสุริยาชีสิไม่เชื่อละเราที่บอกเลยสุริยาชีสิไม่เชื่อละสุริยามีมิวเน่ตบ่าวว่าได้ไม่เชื่อเลยชีสิบอกมาสวยเปลี่ยนมาทำเองสุนันไหนมูเวลูบาร์เลยไม่เชื่อเลยชีสิมาสวยเปลี่ยนมาทาเวลุชาในมูเวลูบาร์เลยงานในสุกามีลูอยู่เช่นนี้ลูละไม่เชื่อรับยาดาวที่ที่เชื่อชาเพียบเพียบตาตาดีๆจะงามยิ่งเช่นนี้สูบีโยสุกามูจูซาเนียวะอันนี้แม่เนี่ยอายาบายาตีเช่นนี้วะกิเลสตายแต่บัวจ้าโรสุขามีเวลุชเนสุขามีเวตีเจเนอายาปายาเวอาเนแมเนเวทิทิชาชาเพียบเพียบตาตาติติเจจาสุขามีตีเจเนสุเรแต่บัวมีชีบาเรอามันแม่มาหูเอลูตีเลยส่วนยังเลงาตีเลยเว็บเช่นนี้มาวะตีเลยไปกางาอยู่เราส่วนนี้ยารับเช็ดเดือดจ้างาอันนี้เนี่ยตีตีจะจ้าตีบุเราอยู่นี่ยามามีมะฮูเปล่าไม่เชื่อแม่เจ้าแม่ตีเลยสุราใครเนี่ยมีเรื่องที่นี่ดีเรื่องสุดเรื่องสุดนายเสียบอวดบ้าไปไม่เชื่อเรื่องเสียกูสวยเปลี่ยนมาทำเป็นสุดล้นนายมูบ้าไปไม่เชื่อเรื่องเสียที่อยู่เสียเปลี่ยนมาอยู่เป็นลูกชายนายบูอวดบ้าไปลูกชายนายยงเล่าสุดล้นนายยงเล่าลีปปปปงามบ้าไปไม่เชื่อแม่เปลี่ยนแม่อะไรเต็มเลยที่เปียร์มาเลยปอบปอบาตีไปยาวาเลยปอบปอบาตีจะมาไอริอติโอวาปอบปอบาเนี่ยไม่เชื่อแม่เพียงแม่ทัดตีวิส่วนไหนมาวะสู้ใจปีตีเลยส่วนไอริสู้ใจใจอติโอทัดตีวิส่วนบุษรามาเลยกูบ่าวพอบาร์เรตบอร์ดานเนอาศัยมือส่งที่ชอบีอามาปาเบเพื่อทำยาเสียใจบอมาตราชาปาลงมามีวิบอร์เรเพื่อทำยาเสียใจบอมาชงงเพียงจะบีอะไรเต็มลิซังจีอเกงแค่ใจยาวาเรอาจารย์อันนี้เต็มซีบีอาจารย์จำมาคงที่ได้ช่วยแต่เช่นจะเสียนี่เนอสาธุวิชุบยาวนี่เรตบอร์อเมียนเนအကြောင်းအနေသိသိပြီးခြုံငုံပြီးစောင့်ကြည့်ခြင်းအဖြစ်အဲ့ဒီစောင့်ကြည့်တဲ့စိတ်ကိုယ်နိုင်စောင့်ကြည့်မှန်ကိုသိတဲ့အသိကိုယ်နိုင်ကိုပါငါမဟုတ်တဲ့သဘောအမြင်နဲ့မရှိတော့မှန်ပြတ်မှန်သိတဲ့ဉာဏ်ဖြစ်ဖို့လွယ်ကူစေမှာပါငါအယူကိုပူစွန့်နိုင်တယ်လို့ပူသိမ့်မှုတဲ့သဘောအမြင်နဲ့မရှိတော့မှန်ပြတ်မှန်သိခြင်းအဖြစ်မရှိတော့တဲ့စိတ်ကို
อาชีพยังอยู่มูและทริปโอซอนลาในมาว่าไม่เชื่อเลยอติโออาชีพยังอยู่เลยอายุและทริปโอวิลชาลาในมาว่าชีวิตเดียร์ลูกเป็นเล่าอยู่อยู่อเมริกามาชีมันในนายจอบ่าวเมียเดลูกเป็นเล่าอยู่อยู่อเมริกามาเมียเจนามาเมียบ่าวเมียเดลูกอยู่ในเรศกุนายกามาเมียราว่าชีวิตเดียร์ลูกอยู่ในเรศกุนายกามาชีโรราว่าไอ้ลูกพ่อปาเรตบอราเนี่ยเจ้าว่าเนี่ยเต็มซีบีชงงเพี้ยเพี้ยเจเจอเมียนในซาจิยาเดลูทานเจท่าเจเมื่อสิ้นไม่เจเพื่อนเจสกามเพี้ยเจมาเพี้ยเจสุเรอหมู่ยาริเฉยในเรียวเลยสุกามีมันเลวยาวเอาเป็นลูกอหมู่ยาเป็นลูกเฉยในเป็นลูกเฉยเป็นลูกในยามาเป็นเพี้ยเพี้ยเป็นยุเป็นเสด็จเป็นปอปอเป็นแม่ยุคไหนจะบอกการอ่ะนี่เจมี่เจมีชีวิตแต่แม่เธอไม่พยายามเลยมาพามาเปลี่ยนแต่แม่เธอสาธุวิชุบยาวในราบาเวเป็นแม่ยุคไหนจะบอกการอ่ะไม่พยายามเลยมาพามาเปลี่ยนแม่แกมาเลยยิ่งสิไม่ไหลลมยิ่งสิไม่เพี้ยนายเลยแต่ช้าสิเพี้ยนจ้าวาเวยิ่งสิไม่เพี้ยนลูสูบีไอ้ยิ่งสิเนียมาเนียลมมันเดียวแก่เพี้ยนมันเดียวแต่เช่นแต่สิอันนี้เนียเราสาธุวิชุบยาวเจเนียมาล็อกีมาที่ลูเดียวมันลายไอ้ที่ลูเนียมาลูเนียแต่ลมยูมาหอบเบาแต่เช่นแต่สิสาธุวิชุบยาวเจสระยิ่งสิไม่เพี้ยนายช้าสิเพี้ยนเพี้ยนไหมไอ้ที่เช่นมาด้วยสิเพี้ยนเพี้ยนไหมตีสิเพี้ยนเพี้ยนไหมยิ่งใจไม่เพี้ยรู้สูบีไอ้ที่เฉยคาลีมาภาษาไม่เพี้ยไปลมมันดีเบายิ่งใจไม่เพี้ยเลยจ้าใจเพี้ยเพี้ยไม่ด้วยใจเพี้ยเพี้ยไม่ตีใจเพี้ยเพี้ยไม่แต่เช่นแต่ใจอันนี้เนี่ยเราแต่ว่าว่าอาจารย์เชฟพี่เพี้ยแต่ใจกันแต่เช่นแต่ใจอันนี้เนี่ยแต่ใจสาธุวิชุบยาวในราวาเวใจไม่เพี้ยแต่ใจไม่เสียเบาโชคกาเลยยศิดาไม่มากรีงาเราจะเช่าทางนองเนี่ยนี่เจมยันเจมไม่ชีแต่ทำแม่เจ็บพับเปลี่ยนเพี้ยสีนี่ราวะวิดนาฬิแต่ลาเรามาปูวิพับเปลี่ยนนามาหูแต่ลูวิดนาฬิมาแต่ลูเลยพับเปลี่ยนมูรีไม่ชีนี่รามาหูเบาลูชาไลตัวมาปูวิพับเปลี่ยนนามาหูแต่ลูเนี่ยนี่ลูเลยนี่วิพับเปลี่ยนนามาหูเบาเยสิดะเมมากรีงาเราจะเช่าทางนู้นเนี่ยแต่ตั้มแม่เทพเอาเพียงเพียงสีนี่ราวะแต่ตั้มแม่เทสาธุชุบยาวนี่ราวะยาเจ้านาเจมันนาเจสุเรอปมาอดีอยู่วิมาพอเพียงเพียงสีมูจีนี่เมสุยมันแม่มาวลูกชาเจนยินเจอปมาอดีอยู่วิโยมาพอเพียงเพียงสีมูจีนี่เมสุยมันแม่มาวลงมาพับยานามาบุญยิ่งเลยพับยานาไปดาวเดินมาพับยานามาบุญโยบยาวเลยพับยานาวาไปบุญมาพับยานามาบุญเอเลยพับยานาวาไปแต่ทำไมเธอหนีเจียมยันเจียมไม่ชียี่สิบจะไม่มากรีงาเราจะเช่าทางนู้นเนี่ยแต่ตั้มแม่เธอพับเพียงเพียงสีนี่ราวาเวสีส่วนยังเลยแต่เช่นจะสีอันนี้เนี่ยมีสีจะไม่มากรีแต่ตีนองนี่เจมยันเจมยาเจนี่เจมไม่ชีเวแต่ตั้มแม่เธอสาธุวิชุบยาวนี่ราวาดาวตีตีมตีตีดาอันแม่มาเวที่ลูจีจีมจีจีเ
อริจีเรไม่จีเรสิกูนายกดีอแม่มาเวดาวติดไม่ติดตีเรไม่ตีเรสิกูนายกดีอแม่มาเวเอลูมาพยายามเลยมาพามาเปลี่ยนแม่กันเถอะปรมัตถ์ตบอันเมียนเนี่ยปัญญาอยู่มันเนี่ยมาสอนมีปรมัตถ์ตะอันเมียนเนี่ยสุขไกมุกินกินสอนจิตได้อย่างมาว่าเชนีได้มูยาได้เชนได้เนียได้มาจะยานั่งลงตัวจะเอาลีเจนไปยามาวะเอร์มาตาเชนีได้มูยาได้เชนีเนียได้บ่มาอดีตสุขใจมุกินเดียนเสร็จแล้วจะเป็นไหนมาวะแต่ยาทานีได้เชนมาเวนั่งลงตัวนายมีตอนนั้นลงชาบิโอสุดเชนมาแล้วเราไม่ตื่นใจบุส่วนท้ายนี้เฉยมาบ้านเราไปแม่เอาเราไหนเนี่ยเปลี่ยวเปลี่ยวสู้กายบุมาเกินตีบ่าวเฉยนั้นนี่ยาได้อมูยาได้มาเฉยนี่ได้มาแต่แม่เธอตีไหนมาสู้กายบุเกินในเนี่ยสิและด้วยเช่นนี้เลยลูกสู้ลูกยามาว่าสังขารโยนีที่ฮันนั่งลงมาตัวเองจะบูชาโยเชนมาโยเชนบอกมาสุขใจท่าทีเรียนสุราตีในมาเลยไหมอารมณ์ช่วงนี้ที่ฮันนั่งลงมาตัวเองจะตีอยู่ส่วนไอ้รู้เชนมารู้เชนบอกมาสุขใจมุ่งมาเกณฑ์ตีบูชาตีในมาไหมเป็นลูกเชนีมาเป็นพี่ๆเป็นลูกอมูยาเป็นเชนเป็นเนียมาเป็นพี่ๆแต่แม่เธอตีไหนเนี่ยเงียบเชื่อด้วยเชนีดีเชนคารีอมูยาเรียวสกายมุกเก่งๆเนี่ยตีเรียนเยี่ยมเชื่อผู้ลีเจนไปยาวามะท้ายเนี่ยใจมาไปเล่าไปเยี่ยนเนี่ยทุ่ทุ่ยตีเยี่ยนนายนี่บาสิถ้าไล่ตาเนี่ยมันตีนายหนูส่วนมันแม่ตีบ่าวสกามาเปลี่ยวเลยใช่มาเปล่าเป็นตีนายมาสิสกามาเปลี่ยวไล่ตาเนี่ยที่เมียนที่ตีริบจักเวทวาร์เลยส่วนตีจาราการสู้กายมุมมาเกินตีลูกว่าสู้กายมีตีนีราพินีลูกว่าอยากจะเล่นด้วยสู้กายมุมเกินเนี่ยสิพิบูตรกูใช่ไหนเนี่ยอะไรมูยาไรใช่เนี่ยได้มาเดี๋ยวนั่งลงตัวจะเอาสุขใจมุ่งมั่นในมีอาสุมีที่ยานั่งลงตัวจะเอาลิจิมไปยาวามะ
ุตุกามุสุสุตวะมะเปวะวะเมทีนี้ตัวตะนิดาซ้นอลุชินเนี่ยจะเปลี่ยนမျိုးมามาอู้ชิเมียดอลามีมีตาสุกามุဖြစ်ပါတယ်จนุตุติตะคุติรฉันตาอสิဖြစ်သောนิพพานฉันตาด้วยสีสุ၍ยะคุเฉยที่ปลุลุกเกิดเเมียทานากุตุสาติเกเถเมียตีลากุตุปาเมียอาทุเกเถเมียตมะทาวิปัตตนากุตุอิกุตุกามุอาลุตุอิอภูบากาโกชนิตนิดาสงอลุชินเมียผิดจาโตอุชินเมียโดลามีมิตาสุเนปัตตะตะเมอาลองโมโกเมตีราอุตภาวะยะระนาเตยายิตาเนปัตตะตะเมอาลองเนตะกวา32บงตาอาลองโตอาอัญญะปิเวบากองอิจนุตุเนธัตตุธัมมะยาชิ၍วัญญะวันตาทารุขอสุနိုင်จาပါစေ